އާދެ، މި އޭރު އެއީ ގްރޭޑް 9 ހިސާބުގަ ރަށުގަ ކިޔަވަމުން ދިޔައީ، ހިތާދޫ ސްކޫލުގަ، ބާ ހިތާދޫ. މި އޭރު ދެން އަޅުގަނޑު ބޭބެ ކިޔަވައިގެން އައިސް މެލޭޝިޔާއިން ކިޔެވި ބޭބެ. ދެން ބޭބެ ވަރަށް ބޮޑަށް ދީނީ ކަންކަމަށް ސަމާލުކަން ދޭ. ދެން ގޭގަ ދަރުސް އެއްޗެހި ހަމަ ވަރަށް ގިނައިން އަޅުވާނެ. ދެން ދަރުސްތަކުން އެއްފަހަރެއްގަ މި އަޑުއަހަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘެއް. އެ ޙަދީޘްފުޅުގަ މި އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކާއިނާތުގަ ލެއްވި މަޚްލޫޤުންގެ ތެރެއިން ކަނޑުއަޑީގަ ވާ މަސްތަކަށް ދާންދެން، ހޮރުތަކުގަ ވާ ހިނިތަކަށް ދާންދެން، ޢިލްމުވެރިންނަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކޮށްދެއްވައޭ. މި ޙަދީޘް އަޑުއެހުން ދުވަހު އަޅުގަނޑު ހަނދާންވަނީ އެންމެ ފުރަތަމަ މި ހިތަށް އެރީ ދީނީ ޢިލްމުގެ ދާއިރާއިން ކުރިއަށް ދިޔުން މީ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ. މިކަމުގެ މާތްކަން މި ޙަދީޘްފުޅުން ވަރަށް ބޮޑަށް ސިކުނޑިއަށް ނަގައިގަނެވުނު. ދެން އެދުވަހުން ފެށިގެން ހަމަ ކޮންމެސް ވަރަކަށް ޢަޒުމް ކަނޑައެޅިން ގްރޭޑް 10 ނިންމާފަ ދީނީ ޢިލްމު ކިޔަވަން ދާން. ދެން އޭރުގަ މި ކުރިއަށް ދާންވީ ގޮތެއް ސީދާ އެހެން ނުއެއް އެނގޭ. ދެން އެހެން ހުއްޓާ އޭރު އަޅުގަނޑުމެން ރަށުގެ ދެ ކުއްޖަކު ދިޔައީ މަދީނާ ޔުނިވަރސިޓީގަ ސައުދީ އަރަބިއާ ކިޔަވަމުން. ދެން އެކުދިން ޗުއްޓީއަށް އައި ދުވަސްވަރެއްގަ ރަށުން އަޅުގަނޑާ މި ދިމާވަނީ. އެހެންވެ އެ ހިސާބުން ދެން އެކުދިން ވެސް އަޅުގަނޑު ގެންދަން އެކޮޅަށް ބޭނުންވެއްޖެ. ދެން އެ ހިސާބުން މަދީނާއަށް ކިޔަވަން ދިޔުމުގެ މަސައްކަތްތައް މި ފެށުނީ ހަގީގަތުގަ. މާލޭގަ އަދި މަޑުކުރިން. މާލޭ ދެން އެދެމެދުގަ މި މަދީނާއަށް މި އެޕްލައި ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދަން ވެގެން ގާތްގަނޑަކަށް ފުރަތަމަ ފަހަރު އެޕްލައި ކޮށްގެން ނުވެސް ހޮވުނު. ދެން އަނެއްކާވެސް އެޕްލައި ކުރި. ދެން އެ ދެމެދުގަ ދިޔަ ގާތްގަނޑަކަށް 2 އަހަރު، 3 އަހަރު ވަރު މަދީނާއަށް ދިޔުމާ ދެމެދުގަ ގްރޭޑް 10 ނިންމާފަ. ދެން މާލެ އައިސް މާލޭގަ އޭރު ޑިޕްލޮމާއެއް ހެދި ޓީޗިންގެ ދާއިރާއިން. ޓީޗަރެއް ޕްލަސް ދީނީ ޢިލްމުވެރިއެއް ގޮތުގަ އަޅުގަނޑު ކިޔަވައިދިނިން ބައެއް ސްކޫލްތަކުގަ، ދެން ރާއްޖެ ތެރޭ ރަށްރަށުގަ. އެއީ މަދީނާ ދިޔުމުގެ ކުރިން އިސްލާމް މާއްދާ. ދެން މިހާރު ވެއްޖެ އަނެއްހެން މުޅި ރާއްޖޭގަ ދެން ހަމަ ހުރިހާ ރަށަކަށް އެބަ ދެވޭ. ދެން ސްކޫލްތަކަށް ހަމަ ސެޝަންތައް ނަގައިދެން ދެން ހަމަ. އޭރު ގްރޭޑް 10 ނިންމާފަ މި ބޭރަށް ކިޔަވަން ދާން ބެލިއިރުގަ މި އެކި އެކި ދިމާތައް ބެލިން އަޅުގަނޑު. މެލޭޝިޔާ، ޕާކިސްތާން، ޔަމަން، ދެން އޭރު ޔަމަނުގެ ވެސް އެ ދާޚިލީ ބައެއް ހަމަނުޖެހުންތަކާ އެއްޗެހި އޮތީމަ، ބައްޕަމެން ފެމިލީން އެހާ ބޮޑަށް ޔަމަނަށް ފޮނުވާކަށް ބޭނުމެއް ނުވި. ދެން އެހެން ދަމުން ދަމުން ގޮސް އެންމެ ފަހުން މި ބޭބެ މެދުވެރިކޮށް މި ޑޮކްޓަރ ޝަހީމާ ހިސާބަށް މި ދެވެނީ. އިނގޭތޯ؟ ޑޮކްޓަރ ޝަހީމް އޭރު ހުންނެވި ވަޒީރެއް ގޮތުގަ، ހަނދާންވާ ގޮތުން ރައީސް ޔާމީންގެ ވެރިކަމުގެ ދުވަސްވަރު. ދެން އޭރު ޑޮކްޓަރ ޝަހީމް ވަރަށް ބޮޑަށް އަޅުގަނޑު މަސައްކަތް ކޮށްދެއްވި މަދީނާއަށް ކިޔަވަން ފޮނުވާ ދިނުމަށްޓަކާ. ދެން ޑޮކްޓަރ އިޔާޒް، ޑޮކްޓަރ އަލީ ޒާހިރު މި ބޭފުޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވި އަޅުގަނޑު މަދީނާއަށް ކިޔަވަން ތަޒްކިޔާ، ޢިލްމުވެރިންގެ ރެކޮމެންޑޭޝަން އެބަ ބޭނުންވޭ ލެޓާއެއް. އެ ތަކެތި ހަމަޖައްސާ ދެވުމާ އެކަންކަމުގަ ހަމަ މި ހާއްސަ ގޮތެއްގަ ހަމަ ޑޮކްޓަރ ޝަހީމްގެ ނަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. އެއީ އަސްލު މަދީނާއަށް ދާން މި މަސައްކަތް ފެށުނު ހިސާބަކީ. ބޭބެއަކީ ދީނީ ޢިލްމުވެރިއެއް ނޫން. އެހެން ނަމަވެސް ދީނަށް ލޯބިކުރާ، މެލޭޝިޔާއިން ކިޔެވި ވިޔަފާރީގެ ދާއިރާއިން. ދެން އެއަށްފަހު ބްރޫނާއިން ވެސް ކިޔެވި ހަމަ ވިޔަފާރީގެ ދާއިރާއިން މާސްޓަރސް ހެއްދެވި. ދެން ބޭބެ މިހާރު މަސައްކަތް ކުރާނީ އިސްލާމިކް ޔުނިވަރސިޓީގެ ސްޓޫޑެންޓް އޮފް ދީންގެ ގޮތުގަ އުޅުއްވާނެ. އަޅުގަނޑުގެ ބައްޕަ ކުރީގަ، ބައްޕަމެންގެ ދެން ޒުވާން ދުވަސްވަރު ޕާކިސްތާނަށް ކިޔަވަން ދިޔަ. އެހެން ނަމަވެސް ބައްޕަޔަކަށް ކިޔެވުން އެކޮޅުގަ ނިންމޭ ގޮތެއް ނުވި. ދެން މި 3 ވަރަކަށް އަހަރު ޕާކިސްތާނުގަ ބައްޕަ އުޅުއްވި. ދެން އޭރު އަޅުމެން ރަށުގެ ވަރަށް ގިނަ ކުދިން ދަރިވަރުން ޕާކިސްތާނުގަ އުޅުނު. ދެން ތިބޭފުޅުންނަށް އެނގޭނެ ކަންނޭނގެ ޝޭޚް ހުސެން ޔޫސުފްއޭ ބުނީމަ ވަރަށް މަޝްހޫރު ބޭފުޅެއް. މިހާރު ނިޔާވެއްޖެ، ﷲ ހެޔޮ ރަޙްމަތް ލައްވާށި. އޭރު ހުސެން ޔޫސުފް ހިތާދޫގެ ވަރަށް ގިނަ ކުދިން ޕާކިސްތާނަށް ކިޔަވަން ގެންދިޔަ ކަމަށް ބައްޕަ ވިދާޅުވި. ދެން އޭގެ ތެރެއިން ބައްޕައަށް ވެސް ޗާންސެއް ލިބިގެން ވަޑައިގެންނެވި. އޭރު ބައްޕަމެންނާ އެކުގަ އެކޮޅުގަ އުޅުއްވި މިހާރުގެ ދެން ޑޮކްޓަރ ސައްތާރު ފަދަ ބައެއް ބޭފުޅުން. އެއީ ހަމަ އަޅުމެން ރަށަށް ނިސްބަތްވާ ބައެއް ބޭފުޅުން އެއީ. ދެން ބައްޕަ ކޮންމެސް އެކޮޅުގަ ދިމާވި ކަންތައްތަކެއް ދިމާވެގެން 3 އަހަރު ވަރު އުޅެފަ ރާއްޖެ އަންނަން ޖެހުނީ. ދެން ބައްޕަ މި ލިބުނީ ހުސް ފިރިހެން ދަރިން. ދެން ބައްޕަގެ ވަރަށް ބޮޑު ހުވަފެނަކަށްވީ އެ ދުވަހުން ފެށިގެން ކޮންމެސް އެއްކުއްޖަކު ބައްޕައަށް އެނުވި ކަންތައް ކާގެން ކުރިއަށް ދާނެ، ކޮންމެސް އެއްކުއްޖެއް ކުރިއަށް ދާނެ ގޮތެއް މިންވަރު ކޮށްދެއްވުން. ދެން ﷲގެ ރަޙްމަތުން ދެން އެކަމުގަ އަޅުގަނޑަށް މި ފައި ނެގުނީ ކުރިއަށް ދާން. ބައްޕަގެ ހަ ފިރިހެން ކުދިން ތިބި. އަޅުގަނޑު މީ ތިންވަނަ. ބޭބެ، ކުޑަބެ، ދެން އަޅުގަނޑު ހުންނާނެ. ބައްޕަ ވަރަށް އުފާވޭ ދެން ބައްޕައަށް ނުވި ކަންތައް ކާގެން އަޅުގަނޑު ކުރިއަށް މި ދަނީ. ދެން ހަމަ ވަރަށް ގިނަ ރަށްތަކަށް އެބަ ދަން. ދެން އެ ރަށްރަށުގަ އުޅޭ ބައްޕަގެ ރައްޓެހިން ހަމަ ގޮސް ގުޅާނެ. މި ދަރިފުޅު އައިސް އެބަ އުޅޭ މި ރަށަށް. ބައްޕަ ވަރަށް އުފަލުން ހުރި ބައްޕައަށް ނުވި ކަންތައް ކާގެން ދަރިފުޅަކު އެކަމުގަ ތެދުވެ މަސައްކަތް ކުރާތީވެ. މަދީނާގަ އަޅުގަނޑު ހޭދަކުރިން 7 އަހަރު. 7 އަހަރު މަދީނާގަ ހުރުމަށްފަހު ގްރެޖުއޭޓް ވެގެން ރާއްޖެ އައިސް މިހާރު ތިންވަނަ އަހަރު ގުނަމުން މިދަނީ. މިކޮޅަށް އައިގޮތުން އަޅުގަނޑު ހަމަ އިސްލާމިކް މިނިސްޓްރީއަށް ވަޒީފާއަށް ހަމަ އައިތާ ގާތްގަނޑަކަށް މަހެއްވަރު ތެރޭގަ ހަމަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގަ ދާއީއެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން ފެށީ. މާނަ ދީނީ ދައުވަތާ ގުޅުން ހުރި މިނިސްޓްރީގެ ހުރިހާ މަސައްކަތްތަކެއްގަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަން. ދެން އޭރެއްގަ ހަމަ މިނިސްޓަރު އެ އަންގަވާ ހަމަ ކޮންމެ ޓާސްކެއް ކާގެން އަޅުގަނޑުމެން ހަމަ އެ މަސައްކަތާގެން ހަމަ ކުރިއަށް ދަނީ. ވަރަށް ރަނގަޅު އިނގޭތޯ ހަމަ މި ރަށްރަށުގެ އިންތިޒާމްތަކާ އަޅުގަނޑުމެންނަށް މި އަދާކުރާ މެހެމާންދާރީއާ މިކަންކަން ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ. މި ޖުމްލަކޮށް ހަމަ ރާއްޖޭގެ ހުރިހާ ހިސާބަކުން ވެސް އަޅުގަނޑު ދަންނަވާނީ މި ދީނީ ޢިލްމުވެރިންނަށް ޚާއްޞަ ގޮތެއްގަ މި ފެށުނީއްސުރެ އަޅުމެންގެ ދިވެހިންގެ ތެރޭގަ އޮންނަ ރީތި އާދައެއް ހަމަ މި ޤާރީންނަށް، ދީނީ ޢިލްމުވެރިންނަށް އެ ކުރައްވާ އިޙްތިރާމް. މީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކުރަން. މި ހަމަ އެގޮތަށް މި ރަށްރަށުން ހަމަ ގިނަ ރަށްތަކުގަ ހަމަ މި ވަރަށް ހަމަ މީހުން ދަރުސްތަކަށް އައުމަށްވެސް މަސައްކަތް ކުރޭ. ދެން ކައުންސިލްތަކުން ވެސް ހަމަ އެ އިޝްތިހާރު ކުރުމާ، ރަށްރަށުގެ ވައިބާ ގުރޫޕްތަކުގެ އިޝްތިހާރު ކުރުމާ އެކަންކަން ހަމަ ގެންދޭ ކުރިއަށް. ދެން ޚާއްޞަކޮށް ހަމަ އަޅުގަނޑު މި ރަމަޟާން މަހުގަ ފާހަގަކޮށްލަން ބޭނުން މި ދެ ރަށެއްގެ ވާހަކަ އިނގޭތޯ ހަމަ ނަން ކިޔާފައި. އައްޑޫ ސިޓީ ހިތަދޫ މީގަ ކުރިއަށް ދިޔަ ދަރުސް. އެ ދަރުސްއަށް މި އައްޑޫ ސިޓީ ކައުންސިލުން މައުލޫމާތު ދިން ގޮތުގަ އެބޭފުޅުން 1700 ގޮނޑި ޖެހި. ހުރިހާ ގޮނޑިއެއް ހަމަ ފުލް. މާނައަކީ ހަމަ ވަރަށް ގިނަ ބަޔަކު ދަރުސްތަކަށް ޙާޟިރުވި. ދެން އެންމެ ފަހުން އަޅުގަނޑުމެން މި އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ރ. މީދޫގަ ކުރިއަށް މިގެންދިޔަ ފޯރަމްގަވެސް 500އަށްވުރެ ގިނަ މީހުން ހަމަ ޙާޟިރުވި ދަރުސް. އެ ވަރަށް ރަނގަޅު އަދަދެއް އެ އާބާދީތަކާ އަޅާ ބަލާއިރު. އިނގޭތޯ ހަމަ ރަށްރަށުން ހަމަ ދީނީ ކަންކަމަށް ހަމަ ވަރަށް ބޮޑަށް އެއްބާރުލުން ދޭތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ ރާއްޖޭގެ އެކި ހިސާބުތަކުން އިނގޭތޯ. އަޅުގަނޑުމެން ރަށްރަށަށް ދާއިރު ދެން ރަށްރަށުގެ މި ދަރުސްތަކަށް ފަހުގަ ހަމަ އާންމުކޮށް ސުވާލާ ޖަވާބު އެބަ ހުޅުވާލަން. ނަމާދާ ގުޅޭ ވަރަށް ގިނަ ސުވާލުތައް އެބަ އާދޭ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަވި، ހާއްސަކޮށް މިހާރު ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ވާހަކަ ވަރަށް ވަރުގަދައިން އެބަ ދެކެވޭ. އެހެންނޫންތޯ؟ މި ޒަކާތު ހައުސް ވުޖޫދުވި ފަހުން ޒަކާތާ ގުޅޭ ސުވާލުތައް އަންނަލެއް މިހާރު ވަރަށް ގިނަ. ދެން އާއިލީ އެކި އެކި ކަންކަމުގެ ސުވާލުތައް ވެސް މި ތިން ދާއިރާ ހަމަ ފާހަގަކޮށްލެވޭ ސުވާލުތައް އަންނަ. އަޅުގަނޑު ފާހަގަވި މި އެންމެ ފުރަތަމަ ކަމަކަށް މި އާންމުގޮތެއްގަ ދެން ދަރުސްތަކުގަ ޢިލްމުވެރިން މި ބަޔާންކޮށްދެއްވަނީ ހަމަ އެ މައުޟޫޢެއްގަ ޤުރުއާނުގެ އާޔަތްތަކާ ޙަދީޘްފުޅުތަކާ. ދެން އޭގެ އިތުރަށް ދެން މިހާރު ހަމަ ބައެއް ޢިލްމުވެރިން ހަމަ ޕްރެކްޓިސް ކުރަމުން ދާ ކަމެއް އެއީ. އެ މައުޟޫޢު ނުވަތަ އެ ޙަދީޘަކާ ގުޅޭ ގޮތުން ހަގީގީ ހާދިސާތައް ނުވަތަ ވާހަކަތައް. އަޅުގަނޑު ވަރަށް ފާހަގަވޭ މި އެފަދައިން ވާހަކަތައް ގެންނަ ކަމަށް ވަންޏާ އަޑުއަހާ މީހުންގެ ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް އިތުރުވޭ. ހަމަ އެގޮތަށް ބައެއް އާޔަތްތައް ނުވަތަ ބައެއް ޙަދީޘްތަކާ ގުޅޭ ގޮތުން އެބަހުރޭ މި ޒަމާނުގެ މި ދިރާސާތައް، އިނގޭތޯ، ރިސާޗްތައް، މި އެ ސައިންސް ވިޔަސް ނުވަތަ އިންސާނީ އެކި އެކި މި ސައިކޮލޮޖީގެ ބައެއް ރިސާޗްތައް ވެސް އެބަހުރޭ ދީނީ ކަންކަމާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައިވާ ބައެއް ރިސާޗްތައް އެބަހުރޭ. އެހެންމަ އަޅުގަނޑުމެންގެ ދަރުސްތަކުގެ ތެރެއަށް ވާހަކަތައް ޕްލަސް މި ޒަމާނުގެ މި އެކި އެކި ހެދިފައިވާ ރިސާޗްތަކާ މި މީހުންގެ ދިރިއުޅުމާ ގުޅޭ ގޮތަކަށް، ރިލޭޓްވާ ގޮތަކަށް އެ ވާހަކަތައް ގެނެވޭތޯ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރަން. އިނގޭތޯ؟ ދެން އެކަމުގެ ސަބަބުން އަސްލު އަޑުއަހާ މީހުންގެ ޝައުގުވެރިކަން އެބަ އިތުރުވެގެންދޭ. ބައެއް ރަށްރަށުގަ ހަމަ މި ޒުވާނުން ވަރަށް އިސްކޮށް އުޅޭތަން ފެނޭ. ދެން އެކަމަކު ހަމަ ބައެއް ރަށްރަށް އެބަ އުޅޭ ހަމަ މުސްކުޅިން ދަރުސްތަކަށް އަންނަ ބައެއް ރަށްރަށް ވެސް. ހަމަ އެ ދެ ގޮތަކަށް އެބައޮތް. ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރަންޖެހޭ ގޮތުގަ ޒުވާނުން ދީނީ ދަރުސްތަކަށް ގެނެސް އެ ކުދިންނާ ޢިލްމުވެރިންނާ މިއޮންނަ ގުޅުން ރަނގަޅު ކުރެވޭތޯ. އެއީ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ޒުވާނުން ހަމަ މިއަދު ނުކަސިޔާރު މަގުތަކުން އެބަ ދޭ. އެ ކުދިންނަށް ބޭނުންވަނީ ހަގީގަތުގަ ގައިޑް ކޮށްދޭނެ ބައެއް. އެ ގައިޑެންސް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ލިބޭނީ އިސްލާމް ދީނުގެ ތެރެއިން، ޤުރުއާނާ ސުންނަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހިދާޔަތު ލިބި، އެ ހެޔޮމަގުގަ ސާބިތުވެ. ހަމަ މިހާރުވެސް އަޅުގަނޑުމެން ހަމަ މި މިނިސްޓްރީގެ ފަރާތުން ވެސް ހަމަ ޒުވާނުންނަށް ޚާއްޞަ ޕްރޮގްރާމްތައް އެބަ ގެންދޭ. އަޅުގަނޑުމެން ރަށްރަށަށް މި ކުރާ ދަތުރުތަކުގަ އޭގެ ތެރޭގަ ހަމަ ޒުވާނުން ގޮވައިގެން ބީޗަށް ނުވަތަ ބާބަކިއު އެއްޗެހި، ޝޭހަކާ އެކު ޒުވާނުން ހަމަ އެ ވަގުތުކޮޅެއް އެބަ ހޭދަކުރޭ، ނުވަތަ ކޮފީ އެކަށް ދިޔުން. އޭގެ ތެރޭގަ އެކުދިންގެ ހުންނަ ވަރަށް ގިނަ މި އާންމު ތަންތަން ކުރަން ނުކެރޭ ކަހަލަ ބައެއް ސުވާލު އެބަހުރޭ. އިނގޭތޯ؟ ބައެއް ފަހަރު އެ ކުދިންގެ ޒާތީ ބައެއް ސުވާލުތައް، އަނެއް ބައި ފަހަރު އެއީ ވެދާނެ ހަމަ ދީނާ މެދުގަ އެކުދިންނަށް ޝައްކުވާ ނުވަތަ އޮޅުން އަރާ ކޮންމެވެސް ކަމަކަށް ވެސް ވެދާނެ. އެހެންމަ އެގޮތަށް ޒުވާނުން ހަމަ މީގެ ތެރެ ވެއްދޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ އިނގޭތޯ ހަމަ އެކި ފަރާތްތަކުން ދީނީ މަސައްކަތްތައް އުޅުއްވާ. މަދީނާއިން އަޅުގަނޑު ކިޔެވީ ޝަރީޢާ، ކުއްލިއްޔަތު ޝަރީޢާ، ފެކަލްޓީ އޮފް ޝަރީޢާއިން ކިޔެވީ. ހަމަ ފިޤުހާ އުޞޫލު ފިޤުހު އެ އަޅުގަނޑު އެންމެ ބޮޑަށް ކިޔަވާފަ ހުންނާނެ މަދީނާއިން. އެ ދެން އަޅުގަނޑު ފާހަގަވި ދެން ބައެއް ރާއްޖޭގެ ހަމަ ބައެއް ސީނިއާ ޢިލްމުވެރިންނާ ވެސް އަޅުގަނޑު ހަމަ ފެކަލްޓީ އިޚްތިޔާރު ކުރުމުގެ ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކޮށްލި. އެބޭފުޅުން ހަމަ ވިދާޅުވަނީ އެންމެ ގިނައިން ހަމަ މީހުންގެ ކޮންސާންތައް މި ސުވާލުތައް މި އަންނަނީ ހަމަ ފިޤުހީ އެކި އެކި މައްސަލަތަކާ ގުޅޭ ގޮތުން. އެހެންމަ ދެން އަނެއްކާ ޝަރީޢާ ފެކަލްޓީން ކިޔަވައިފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އިތުރަށް ކިޔަވަން ބަލާއިރުގަ ނުވަތަ މި ރާއްޖެއަށް މަސައްކަތްތަކުގެ މާހައުލަށް ބަލާއިރު ކުރިއަށްދާން މި އޮންނަ ދާއިރާ ތަންކޮޅެއް ފުޅާވެގެން ދާ ކަމަށް އަޅުގަނޑު ފާހަގަވީ. އެހެންވެ ފެކަލްޓީ އޮފް ޝަރީޢާ ޖޮއިން ކުރީ. މިހާރު އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ދަތުރުތައް މި އޮންނަނީ ވީކެންޑު، މާނައަކީ ބުރާސްފަތި ދުވަހުން ފެށިގެން ގޮސް ހޮނިހިރާ ހިސާބަށް. އެހެންމަ އެ ވީކެންޑުތައް ހަމަ ވަރަށް ބިޒީކޮށް ދާނެ ރަށްރަށަށް ގޮސް، އާންމުކޮށް ރަށްރަށުގަ އަޅުގަނޑުމެން މިހާރު ވެއްޖިއްޔާ މި މުއައްސަސާތަކުގެ ބޭފުޅުންނަށް ހާއްސަ ސެޝަންތައް ގެންދާނެ، ދަރިވަރުންގެ ހާއްސަ ސެޝަންތައް ގެންދާނެ. ދެން އޭގެ ތެރޭގަ ޕްރައިމަރީއާ ސެކަންޑަރީއާ ވަކިން މި އޮންނަނީ. ދެން ބެލެނިވެރިންގެ ސެޝަންތައް ގެންދާނެ. ދެން އޭގެ އިތުރުން މިސްކިތް ދަރުސްތައް ގެންދޭ. އެހެންމަ އެ ދެ ދުވަސް ހަމަ އާންމުކޮށް ރަށަކަށް އެދާ ވީކެންޑެއް ހަމަ ވަރަށް ބިޒީކޮށް ހަމަ ވަރަށް ޓައިޓް ޝެޑިއުލެއްގަ އޮންނާނެ. މީ އަޅުގަނޑު ހަމަ އެންމެ ބިޒީ ރޯދަ މަސް. ގާތްގަނޑަކަށް މި ރޯދަ މަހުގެ 20އަކަށް ދުވަސް އަޅުގަނޑަށް މި ހޭދަ ކުރެވުނީ ހަމަ މާލެއިން ބޭރުގަ އެކި ރަށްރަށުގަ ހަމަ. އަޅުގަނޑަށް ފާހަގަ، އަޅުގަނޑު އިންނާނެ އަޅުގަނޑު މި ދިޔަ ހުރިހާ ރަށްތަކެއް ނޯޓު ކޮށްފަ އިނގޭތޯ. ދެން އެ ރަށްރަށުގަ ހުރި މައްސަލަތައް ވެސް އަޅުގަނޑު ފާހަގަވި ކަންކަން އަޅުގަނޑު އިންނާނެ. މިސާލަކަށް ނަމާދަށް ދާ މީހުންގެ އަދަދާ މި ކަންކަން އިންނާނެ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ނޯޓު ކޮށްފަ. ބައެއް ރަށްރަށް އެބަހުރި އިނގޭތޯ ހަމަ ޖުމްލަކޮށް ދަންނަވާނަމަ ހަމަ ގިނަ ރަށުގަ ނަމާދަށް އަރާ ނިސްބަތް ރަނގަޅު އިނގޭތޯ. އެ ރަށުގަ އުޅޭ މި ލިވިން ޕޮޕިއުލޭޝަނަށް ބަލާފަ މި ނަމާދަށް އަރާ ނިސްބަތް ރަނގަޅޭ ބުނެވޭނެ. އެކަމަކު ބައެއް ރަށްރަށް އެބަހުރި ހަމަ މި ދެން ސީދާ ރަށެއް އަޅުގަނޑު ނުދަންނަވާނެ. އެކަމަކު އެ ރަށްތައް އަޅުގަނޑު އަތުގަ އެބަހުރި. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެ ރަށްތަކަށް ދަތުރު އަދި ހަދާނަން ހަމަ އެކަމަށް ޚާއްޞަކޮށް އިނގޭތޯ. އަޅުގަނޑުމެން މި ކުރި ބައެއް ދަތުރުތަކުގަ ބައެއް ރަށްރަށުގަ އެބަހުރި ހަމަ މި އިމާމް މީހާ އެކަނި ބައެއް ނަމާދުތަކުގަ މިސްކިތުގަ. ވަރަށް ދެރަވެސް ވި. ދެން އަޅުގަނޑު ސުވާލުވެސް ކުރިން، ވިދާޅުވި ދެން ބައެއް ފަހަރު ހަމަ އެހެން ދިމާވާ ކަމަށް ހަމަ ބައެއް ނަމާދުތަކުގަ. އެހެން އެ ދެން ވަރަށް ދެރަ ކަމެއް. އެހެން އެފަދަ ރަށްރަށަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަގީގަތުގަ ގޮސް ނަމާދުގެ ވާހަކަ އެމީހުންނަށް ކިޔައިދޭން. ދެން މިހާރު ވެއްޖިއްޔާ ސީދާ ދައުލަތުގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ ދަށުން އިސްލާމިކް މިނިސްޓްރީން ހަމަ ނަމާދުގެ ގަދަރު މަތިވެރި ކުރުން ޕްރޮގްރާމެއް މިއަހަރަށް ފަށައިގެން މުޅި ރާއްޖޭގެ އިރާދަކުރެއްވިއްޔާ ހިންގުމުގެ މަސައްކަތް ފަށައިގެން ކުރިއަށް އެ ދަނީ. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ އެ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ނަމާދާ ގާތަށް އަޅުގަނޑުމެންގެ މީހުން ހަމަ މި މުސްލިމް ހުރިހާ ރައްޔިތުންނަކީ ވެސް ނަމާދަށް ޤަދަރު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެންނަށް އެ ޕްރޮގްރާމްގެ ތެރެއިން ހެދޭނެ ކަމުގެ އުއްމީދު ވަރަށް ބޮޑަށް އެބައޮތް. ބައެއް ރަށްރަށުގަ ހަމަ މީހުން އުޅޭ އިނގޭތޯ. މާގެ ނަމާދަށް އެއްވެސް މީހެއް ނާރާ ހިސާބަށް ނުވަތަ ނަމާދަށް ދެތިން މީހެއް އަރާ ހިސާބަށް ވަރަށް މަދު ރަށެއްގަ އުޅޭނެ. ދެން ހަމަ ބައެއް ފަހަރު މި ވާގޮތަކީ އަޅުގަނޑުމެން ދުނިޔެވީ ކަންކަމުގަ ބިޒީވުމުގެ ސަބަބުން ނުވަތަ މަޝްޣޫލުވުމުގެ ސަބަބުން ނަމާދަށް މިދޭން ޖެހޭ އަހައްމިއްޔަތުކަން އިހުސާސް ނުވެ ބައެއް ފަހަރު ހަމަ އެހެން ކަންކަމުގަ އެ ވަގުތުކޮޅު އަޅުގަނޑުމެންނަށް މި ހޭދަ ކުރެވެނީ. އެހެންމަ ސީދާ ގަސްތުގަ އެކަން އެނގިހުރެ ނަމާދަށް ނާރާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންމަ އެފަދަ ފަރާތްތަކަށް މި ނަމާދުގެ އަހައްމިއްޔަތުކަން ބުނެދެވިއްޖިއްޔާ ޔަގީން ހަމަ ނަމާދަށް އަރާނެ އިނގޭތޯ. އެ ޔަގީންކަމެއް. އެއިރެއްގަ މިނިސްޓަރު ހަވާލު ކުރައްވާ މި ދީނީ ހުރިހާ މަސައްކަތްތަކެއް. އޭގެ ތެރޭގަ ދެން އަޅުގަނޑުމެން އާންމުކޮށް މި ރަށްރަށަށް ދަރުސް ދޭން ދިނުން. ދެން މާލޭގެ ހަމަ ސްކޫލްތަކާ ވުޒާރާތަކަށް ހަމަ އެކި އެކި ވޯކްޝޮޕްތަކާ މި ނަސޭހަތް ސެޝަންތައް ނަގައިދޭން އަޅުގަނޑުމެން އެބަދަން. އޭގެ އިތުރުން މި ޚުތުބާ، ދިވެހިރާއްޖޭގަ މި ކިޔޭ ޚުތުބާތައް ލިޔުމާ، ޚުތުބާތައް ފާސް ކުރުމާ އެ ކޮމިޓީއެއް އޮންނާނެ. ދެން ދީނީ އެކި އެކި ފޮތްތައް ނުވަތަ ލީފްލެޓް އެއްޗެހި ފާސް ކުރުމާ، އޭގަ މިސްޓޭކެއް އުޅެންޏާ އެކަމަށް ޚާއްޞަ ކޮމިޓީއެއް އޮންނާނެ. އެހެންމަ އެކަންކަން މި ކުރަނީ. ދެން ހަމަ އެގޮތަށް މި ދިވެހިރާއްޖޭގަ މި ތައުލީމީ ވުޒާރާއިން މި ތައްޔާރު ކުރާ އިސްލާމް ފޮތް، އެ ފޮތުގަ އިންނަ މިސްޓޭކްތައް، އެކަހަލަ މަސައްކަތްތައް ވެސް އިސްލާމިކް މިނިސްޓްރީގެ ތެރެއިން މި ފޮތް ފާސް ކުރާ ކޮމިޓީއަށް އެކި ކޮމިޓީތައް އޮންނާނެ. ހަމަ ދެން އެގޮތުން މި ޒަކާތު ޝަރީއާ އެޑްވައިޒަރީ ކޮމިޓީގަ ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަން. އެހެން މީ މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑު ކޮމިޓީތަކު ބައިވެރިވެފައިވާ ކޮމިޓީތަކެއް. ދެން އޭގެ އިތުރުން ހަމަ އެއިރެއްގަ ހަމަ ވަޒީރު ހަވާލު ކުރާ ކޮންމެ ކަމަކާއިގެން އަޅުގަނޑުމެން ހަމަ އެ ޓާސްކެއް އިރާދަކުރެއްވިއްޔާ ކޮމްޕްލީޓް ކުރާނެ. އާދެ، ޚުތުބާ ހަމަ ރަށްރަށުގަ ވެސް، މާލޭގަ ވެސް، އިސްލާމީ މަރުކަޒުގަ ވެސް ހަމަ ޚުތުބާ ދީ އުޅެން. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ކޮންމެ އިލްމުވެރިޔަކީވެސް އެ އިލްމުވެރިއެއްގެ ދާއިރާގަ ހަމަ މުހިއްމު. ދެން އެކި ބޭފުޅުން އެކި މަސައްކަތްތަކުގަ މި އުޅުއްވަނީ. އެހެންމަ މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މި އިލްމު މި ލިބެނީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ފުރުޞަތެއްގެ ތެރެއިން މި އިލްމު ޙާޞިލު ކުރަން ފުރުޞަތު ލިބިގެން މި ދެނީ. އެހެންމަ އެ އިލާހު އަޅުގަނޑުމެންނަށް މި ދެއްވި އިލްމަކާ މެދުގަ ސުވާލު ކުރައްވާނެ. އެހެންމަ އެ އިލްމު އުނގެނި މީހުންނަށް އަމާނާތްތެރިކަމާއެކުގަ އެ އިލްމު ފޯރުކޮށްދިންތޯ މި ސުވާލު ޤިޔާމަތް ދުވަހުގަ ކުރެވޭނެ އިލްމު ލިބިގެން ވާ ކޮންމެ މީހަކަށް ވެސް. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރަން ހަމަ ކޮންމެ އިލްމުވެރިއެއް ވެސް އެ އިލްމުވެރިއެއްގެ ދާއިރާގަ ހަމަ އަމާނާތްތެރިކަމާއެކުގަ މި މަސައްކަތް ހަމަ ކުރައްވާނެ ކަމަށް. އެހެން ދެން މިހާރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ދަތުރުފަތުރާ އެއްޗެއް އަޅުގަނޑުމެން ތެރޭ ފަސޭހަވެފަ އޮތީމަ މީގަ އެހާ ބޮޑެތި އުނދަގޫތަކެއް ނެތް. އާންމު ގޮތެއްގަ ހަމަ ރަށްރަށުން އަޅުގަނޑުމެން މި އަދި މިނިސްޓްރީން ވެސް އަޅުގަނޑުމެން ހަމަ މަތިން މި ފޮނުވަނީ އެންމެ ކައިރި އެއާޕޯޓަކަށް. ހަމަ ދަތުރުފަތުރު ވެސް ވަރަށް ލުއިކޮށް މިއޮތީ. އެހެންމަ އޭގަ ނެތް މާ ބޮޑު ދައްޗެއް. ދެން އަޅުގަނޑަކީ އަނެއްހެން ޕާސަނަލީ ވެސް ހަމަ ދަތުރު ކުރާ ހިތްވާ މީހެއް. އެހެންމަ އެކަހަލަ ވަޒީފާއެއް އަޅުގަނޑު މި ލިބުނީ ވެސް. އެހެންމަ އެއަކުން ނެތް މާ ބޮޑު އުނދަގުލެއް. ދެން ބައެއް ފަހަރު މި އަމިއްލަ ޕާސަނަލް ލައިފާ މި މަސައްކަތާ މި އެއްޗެހި ބެލެންސް ކުރުމުގަ އުނދަގޫތަކެއް އެބައާދޭ ރަށުން ބޭރަށް އެހެން މާ މި ދަތުރުތައް ކުރަން ޖެހުނީމަ އެކަމުގަ ކޮންމެސް ވަރެއް އުނދަގޫ އެބައާދޭ. ދެން އެކަމުގެ ވެސް އަނެއް ފެމިލީ ސަޕޯޓާއެކު ހަމަ އެކަންކަން އެބަ މެނޭޖް ކޮށްލެވޭ ﷲގެ ރަޙްމަތުން އިނގޭތޯ. ރަނގަޅު ހަމަ އިނގޭތޯ. ވަރަށް ގިނަ ބޭފުޅުން އެފަދަ މެސެޖުތައް ހަމަ ބައްލަވާ ކަމަށް އަޅުގަނޑަށް އެނގޭ ހަމަ މެސެޖު ކުރައްވާ. ބައެއް ފަހަރު ހަމަ ބައެއް ކަންކަން މުޖުތަމަޢުގަ ދިޔާމަ ބައެއް ބޭފުޅުން މެސެޖު ވެސް ކުރައްވާ މިކަމަށް އެބަ ޖެހޭ ޝޭހު ނަސޭހަތްކޮޅެއް ވީޑިއޯކޮޅެއް ހައްދަވާލަދެއްވަން. ދެން ވަގުތު ވެއްޖެ އަޅުގަނޑު ހަމަ އެކަން ކޮށްދެން. ދެން އަޅުގަނޑުގެ އަމިއްލަ ހަމަ ޕާސަނަލް ޕޭޖެއް ވެސް މިހާރު ހަދައިގެން މި އުޅެނީ. ދެން އެކަމުގަ ހަމަ އަޅުގަނޑު އެންމެ ބޮޑަށް މި އެއްބާރުލުން މިދެނީ އަޅުގަނޑު ހަމަ ކޮއްކޮއެއް. އަޅުގަނޑުގެ ހުރިހާ ދަރުސްތަކެއް އެ ދަރުސްތަކުން މުހިއްމު ފާހަގަ ފާހަގަކޮށްލެވޭ ތަންތަންކޮޅު ހަމަ ނަގާ، ކްލިޕް ހަދާ، މި ސޯޝަލް މީޑިއާ މެދާ ހުރިހާ ވީޑިއޯތަކެއް އެޑިޓް ކުރުމާ އެކަންކަން ކުރިއަށް ގެންދާނެ އަޅުގަނޑުގެ ހަމަ ކޮއްކޮ. އެހެންމަ ހަގީގަތުގަ ކޮއްކޮގެ ދައުރު މީގަ ވަރަށް ބޮޑު އަޅުގަނޑުގެ ސޯޝަލް މީޑިއާ ހިންގުމުގަ. ހަމަ ކޮއްކޮއަށް ހަމަ މި ފުރުސަތުގައި ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާ ކުރަން ބޭނުން ހަގީގަތުގަ އެކަމަށްޓަކާ. ދެން އަނެއްހެން މިކަމުގަ ވަކި މީހަކާ ވާދަކުރުމެއް ނޫން. ދެން މިއޮތީ ހަމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ޓާގެޓެއް ރާއްޖެ އައި ދުވަހުން ފެށިގެން، އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް އަޅުގަނޑު ދަތުރު ކުރާނަމޭ މި ދީނީ ނަސޭހަތް ދޭން. އެއީ ދެން ވަރަށް ބޮޑު އަމާޒެއް. ދެން އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ތެރޭގަ އަޅުގަނޑު މި ބަލަނީ ހަމަ އެ އަމާޒު އަޅުގަނޑަށް ހާސިލް ކުރެވޭނެ ކަމަށް. މިހާރު ވަރަށް މަދު ރަށްކޮޅެއް ރާއްޖޭގަ އަޅުގަނޑަށް ނުދެވި މިއޮތީ މިދިޔަ ދެ އަހަރު ވަރު ތެރޭގަ. މިހާރު އަޅުގަނޑަށް ނުދެވި މިއޮތީ 35 ރަށް ރާއްޖޭގަ. ކިޔަވައިގެން އައި ގޮތަށް ހަމަ މިކޮޅުގަ ދެން އަޅުގަނޑު ބަލަން ހަމަ ރަށަށް ދެވޭތޯ، ދެ މަހުން އެއްމަހު، ތިން މަހުން އެއްމަހު، އަޅުގަނޑުގެ އަމިއްލަ ރަށް ދޫކޮށްލާން ނުވާނެތާ. ހަމަ ބަލަން ރަށަށް ދެވޭތޯ ތިން މަހުން އެއްމަހު ވެސް. އަޅުގަނޑުމެން ބޮޑުވެގެން އައިރުވެސް އަޅުގަނޑުމެން ހަމަ ރަށުގަ ދީނީ ޢިލްމުވެރިން ހަމަ ދަރުސްތައް ދެއްވާ ތަނާ މި މަންޒަރުތައް ފެނޭ. ޝޭޚް އަޒީބެ، ޑޮކްޓަރ ސައްތާރު، މި ރަށުގެ ކަތީބެއްގެ ގޮތުގައި ހުންނެވި މަދީނާއިން ކިޔަވައިގެން ހުރި ބޭފުޅެއް. އަޅުގަނޑުމެން ހަނދާންވާ ފެށީއްސުރެން ހަމަ ބޮޑު ކަތީބަކަށް ހުރި މަދީނާ ގްރެޖުއޭޓް. އެހެންމަ މި ގާޒީއަކަށް ވެސް ހުރި ހަމަ ރަށު ބޭފުޅެއް މަދީނާ ގްރެޖުއޭޓް. އެހެންމަ އަޅުގަނޑުމެންގެ ގާތުގަ މި ރަށުގަ ހަމަ ޢިލްމުވެރިން އުޅުއްވި ހަމަ އެންމެ ކުރިންސުރެން ފެށިގެން. އެހެންމަ އަޅުގަނޑުމެން މިހެން ރަށްރަށަށް ދާއިރުވެސް މި ކޮން ރަށެއްތޯ ބައެއް ބޭފުޅުން އަހާލާނެ. މުސްކުޅި ތަންކޮޅެއް މި އުމުރުން ދުވަސްވީ ބޭފުޅުން. ހިތާދޫއޭ ބުނީމަ ހަމަ ފާހަގަ ކުރާނެ ވަރަށް ގިނަ ޝޭހުން އުޅޭ ރަށެއް ގޮތުގަ. ދެން އަޅުގަނޑުވެސް ހަމަ ކިޔަވައިގެން އައި ގޮތަށް ބަލާލިއިރު ހަމަ ވަރަށް ބައިވަރު ބޭފުޅުން އެބައިން ކުރީގަ ހަމަ އެކި އެކި ސަރުކާރުތަކުން ދީނީ ނަސޭހަތް ދިނުމުގެ ހުއްދަ ދެއްވާފަ ހިތާދޫ ވަރަށް ބައިވަރު ބޭފުޅުން. އެހެންމަ އާބާދީގެ ނިސްބަތުން ދީނީ ޢިލްމުވެރިން ހަމަ އެންމެ ގިނަ އެއް ރަށުގެ ގޮތުގަ ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ރަށް ހިތާދޫ އެބަ ފާހަގަ ކުރެވޭ.